에코 축 교환 레인보우 무빙 LED 기계식 유선 일반형 키보드는 기계식 키보드 입문자에게 안성맞춤인 제품입니다. 백라이트 기능이 있어 어두운 환경에서도 멋진 조명을 자랑하며 다양한 LED 효과로 시각적인 즐거움을 더합니다. 축 교환 기능이 있어 사용자가 원하는 축으로 쉽게 변경할 수 있어 개인의 취향에 맞춘 타건감을 경험할 수 있습니다. 또한 적축과 청축 등 여러 종류가 제공되어 소음 수준을 선택할 수 있는 점이 매력적입니다. 디자인은 세련되고 고급스러우며 튼튼한 내구성을 자랑합니다. 유선 연결 방식으로 입력 지연 없이 빠른 반응 속도를 보여주어 게임이나 작업 모두에 적합합니다. 가격 대비 성능이 뛰어나 가성비가 우수한 제품으로 추천드립니다.